বিশেষ করিয়া রক্ত সম্পর্ক আত্মীয় স্বজন অকলর যুদি আপনে খুঁজ খবর যুদি রাখইন, আল্লায় আপনার রিজেকর মাঝে বরকত দিবা, আল্লায় আপনার হায়াতর মাঝে বরকত দিবা, আল্লায় আপনার তনাইর মাঝেও বরকত দিবা। সম্পর্ক অইলো কি দুই জাত, দুইওগুরর লগে সম্পর্ক থাকতো, কিন্তু রক্ত সম্পর্কর লগে সম্পর্ক বেশি থাকতো। রক্ত সম্পর্ক কারা? আপনার বইন, আপনার ভাইগনা, ইতা রক্তর নি না রক্তর নায়? রক্তর। বর্তমান জমানার বইনর ঘরর ভাইগনা, বইনরে আমরা ইলা কদর করি না, জেঠালির আওলাদ অকলরে যেলা কদর করি। ঘটনা বুঝছইন না, বুঝছইন না? হালির বাড়িত যে পর্যন্ত মশা দেই আর হালির যে পর্যন্ত খবর রাখি, হরু বইনর আমরা ই পর্যন্ত খবর রাখার সময় আমরার এত নাই। ঘটনা অলা নি না অলা নায়? যুদিন আমার বইন ভাগনিন যুদিন আইন, তাইলে ইগুইন্তরে ডাইল থাকউক আর হুকইন থাকউক, যেছাতা দিয়া আমরা খাবাইয়া দিলাইতাম পারি। কিন্তু জেঠালির ফুয়া হেউগুইনও বইন ভাগনাইন, হিগুইন যুদিন আইন, তাইলে টেকা যুদিন থাকে না, ফারমর মুরুগ আনা যায় না, ঘরো যেগু আছে হেউগু জবো অইযায়। দুইওগুইনও তো ভাইগনা, কিন্তু হিগুইন্তরে যেন খাবাইতা না, ইলা কুন্তা নায়, কিন্তু অগুইন্তর খবর আগে রাখার কথা আছলো। ইউসুফ আলাইহিস সালাতু ওয়াস সালামর জীবনী থাকি আমরা শিক্ষা পাইয়ার, বাঘে পর্যন্ত তার দুধ ভাইরে খবর লওয়ার লাগিয়া জানরে বাজি রাখিয়া আরক জঙ্গলর মাঝে দেখাত যার, ইখান দি অইলো কি, আপনেও আপনার আত্মীয় স্বজন অকলর কিতা করতা, খবর রাখতা। আত্মীয় স্বজন দুই জাত, একগুর অইলা কি রক্তর সম্পর্ক, আর আরকগুর অইলা কি আইনর সম্পর্ক। একটা অইলো কি রক্তর সম্পর্ক, আর আরকগুরা আইনর সম্পর্ক। আইনর সম্পর্ক কিতা? যেমন হউর বাড়ির কুটুম, এরা আপনার লগে কুন সম্পর্ক অইছইন? আপনে বিয়া করার বাদে, কবুল কওয়ার বাদে, আইনে আপনার বউ বানাইয়া দিছে, বউ জামাই বানাইয়া দিছে, এর কারণে এরা আত্মীয় অইছইন। এর কারণে এরা কিতা অইছইন? আত্মীয় অইছইন। বুলেন, "তে এরার খবর রাখতাম না নি?" বুলেন, "জি অয়, এরারও খবর রাখতা।" এরার খবর রাখার ব্যাপারে হাদিস শরীফর মাঝে আল্লার নবীয়ে কইন, "লা তাদখুলুল জান্নাতা কাত্তাতুন।" যেরা মানষে আত্মীয়তার সম্পর্করে বিচ্ছিন্ন করিলায়, সম্পর্ক জুড়া লাগায় না, বিচ্ছিন্ন রাখে, এরা জান্নাতো যাইতো পারতো নায়। এরা কানো যাইতো পারতো নায়? জান্নাতো যাইতো পারতো নায়। তাইলে দুইওগুররউ খবরাখবর করতাম, তবে বেশি অইলো কি রক্ত সম্পর্কর এরা। বেশি কার অইতো? বইন ভাগনাইন্তর।